이길 것 같은데 저. 이길 것 같은데 저? 14점. 맨날. 하나씩 올라오네. 너무 승진하는데. 땅에서 이제 위로 올라왔어. 야, 이런 진짜 많이 진다, 쟤. 내가 이길 것 같은데 진다니까. 늘 사랑해 그래. 인우가 언제 실내 취침할지도 궁금하다. 저 쓰고 자야지. 저 쓰고 자야지. 쓰고 자야지. 또 냄새나. 왜 그런지 알아? 감독님들이 더티 플레이했어. 이런 마음가짐으로 촬영 온지 이제 알았습니다. 안녕히 계십시오. 고생하셨습니다. 네, 매워. 깔끔하네. 진짜 혹시나다. 거기 더 폭신해. 에이. 너는 아닌데 실내 잘 짬이 아니. 아이. 아유 오늘 형님도 수고하셨습니다. 아유 수영이 덕분에. 아유 무슨 소리세요? 등 따시고 배부르게 잘 보냈네. 아유 무슨 반응이 좋으시고 내일 저기 배 든든하게 해서 집에 가시죠. 그래서 잘 자요. 오케이. 생각보다 괜찮지, 이 정도 날씨. 그러면 아니야, 근데 이 정도 날씨면은 생각보다 괜찮아. 그럼 일단 쉽지 않을까? 저번에 생각해보니까 이러면 형, 근데 왜 이렇게 추워? 딴 뭔지 거- 알아? 딴 것보다 왜 춥냐면 여기 야외거든. 인우야 너 코 골지? 이거 저번에 거 골았잖아. 라비 형이 가끔 골았는데 크게 골았고 나는 안 골았고. 지겨. 잘 자. Friday.